వెల్కమ్ బ్యాక్ టు శ్రవంతి స్వీట్ హోమ్. ఈరోజు శ్రవంతి స్వీట్ హోమ్లో మీ అందరికీ మంచి ప్రోడక్ట్స్ రివ్యూ చేస్తున్నాను అనమాట. సో ఈ ప్రోడక్ట్స్ ఏంటంటే నా హెయిర్ మీరు అబ్జర్వ్ చేసినట్లయితే నా హెయిర్ చాలా థిక్గా కనిపిస్తుంది అండ్ వాల్యూమ్ మీకు బాగా కనిపిస్తుంది అండ్ లెంత్ కూడా పెరిగినట్టు కనిపిస్తుండొచ్చు. సో దీనికి ఒక మంచి ప్రోడక్ట్ నేను అంటే మన హెయిర్ కోసం ఒక మంచి ప్రోడక్ట్ మీకు రివ్యూ చేస్తున్నాను అనమాట. సో ఈ ప్రోడక్ట్ ఏంటంటే నేను ఆల్రెడీ వాడిన తర్వాతనే ఈ ప్రోడక్ట్ నేను రివ్యూ చేయడం జరుగుతుంది అనమాట. సో మంచి రిజల్ట్స్ ఉన్నాయండి. 100% నో కెమికల్స్ యూజ్ చేసింది కాదనమాట. సో 100% ఆయుర్వేదిక్. సో ఆ ప్రోడక్ట్ నేను ఇవాళ మీకు రివ్యూ చేస్తాను. ఆయుర్వాషి వారి సుద్దేశ్ వాళ్ళ ఆయుర్వేదిక్ ఆయిల్ అనమాట. ఇందులో మెయిన్ ఇంగ్రీడియంట్స్ వచ్చి ఆనియన్ అండ్ జింజర్ హెయిర్ ఆయిల్. దీంట్లో 14 ఎసెన్షియల్ ఆయిల్స్ అండ్ ఎక్స్ట్రాక్ట్స్ యాడ్ చేయడం జరిగింది. అండ్ ఈ ఆయిల్ అనేది అన్ని హెయిర్ టైప్స్ అంటే ఆల్ హెయిర్ టైప్స్కి సూట్ అవుతుంది అనమాట. అండ్ ఇందులో మనకి మెయిన్గా విత్ DTH బ్లాకర్ అనేది ఉందన్నమాట. సో దీనివల్ల యూజ్ ఏంటంటే విచ్ ఈస్ హెల్ప్ టు రెడ్యూస్ ప్రోగ్రెసివ్ బాల్డ్నెస్, నరిషెస్ ఫాలికల్స్ అండ్ కంట్రోల్స్ డాండ్రఫ్. సో మనకి డాండ్రఫ్ లేకుండా చూస్తుంది అండ్ హెయిర్ గ్రోత్ కోసం బాగా యూజ్ అవుతుంది అనమాట. అండ్ ఇందులో నో పారాబెన్స్, నో సిలికాన్స్, నో మినరల్ ఆయిల్స్, నో కెమికల్స్ అనమాట. దీని మొత్తం క్వాంటిటీ ఏంటంటే 200 ml. దీని కాస్ట్ వచ్చేసి 399 రూపీస్. అండ్ దీంట్లో మనకి చాలా మంచి మంచి ఆయిల్స్ యాడ్ చేశారు. ఇందులో మనకి మెయిన్ ఆయిల్స్ వచ్చేసి ఆనియన్ ఆయిల్, హరాద్ ఎక్స్ట్రాక్ట్, జింజర్ ఆయిల్, ఆల్మండ్ ఆయిల్, ఆర్గాన్ ఆయిల్, బహేదా ఎక్స్ట్రాక్ట్, నాగర్మోతా ఎక్స్ట్రాక్ట్ అండ్ జుజుబా ఆయిల్. ఇంకా చాలా ఆయిల్స్ మనకి ఇందులో అన్ని ఆయుర్వేదిక్ ఆయిల్సే యాడ్ చేశారు. ఫర్ ఎగ్జాంపుల్ ఆనియన్ ఆయిల్, జింజర్ ఆయిల్, సెసమి ఆయిల్, క్యాస్టర్ ఆయిల్, ఆల్మండ్ ఆయిల్, జుజుబా ఆయిల్, ఆర్గాన్ ఆయిల్, కోకోనట్ ఆయిల్, హెయిర్ కాంప్లెక్స్ లైక్ రీతా, ఆమ్లా, షికాకాయ్, టీ ట్రీ ఆయిల్ ఇలాంటివి చాలా ఇందులో యాడ్ చేయడం జరిగిందనమాట. సో మనకి ఇవన్నీ మన హెయిర్ గ్రోత్కి చాలా యూజ్ అవుతుంది. అండ్ అంతేకాకుండా మనకి డాండ్రఫ్ లేకుండా కూడా చూస్తుంది. ఈ ఆయిల్ అనేది అందరికీ యూజ్ అవుతుంది. సో అందరూ అంటే ఎలాంటి హెయిర్ టైప్స్ అంటే ఆయిల్ హెయిర్ కానీ అంటే డాండ్రఫ్ ఉన్న వాళ్ళకి కానీ, డ్రై హెయిర్ కానీ ఎలాంటి హెయిర్ టైప్ వాళ్ళకైనా యూజ్ చేయొచ్చు అనమాట ఇది. సో ఇది ఇంకా మనకి మార్కెట్లో అవైలబుల్గా లేదు, త్వరలో వస్తుంది అనమాట మార్కెట్లోకి. సో అందుకంటే ముందు మీకు దీని గురించి ఒక మంచి రివ్యూ ఇద్దామని నేను వాడాను కాబట్టి ఒకవేళ మార్కెట్లో అవైలబుల్గా ఉన్నప్పుడు దీన్ని మీరు బై చేయొచ్చు. దీన్ని మనం ఎలా యూజ్ చేసుకోవాలో కూడా నేను చెప్తాను అనమాట. నేను నార్మల్గా దీన్ని వాడిన తర్వాతనే రివ్యూ చేస్తున్నాను కాబట్టి నేను ఎలా వాడాను అండ్ దీంట్లో ఎలా మెన్షన్ చేస్తారో కూడా కంప్లీట్గా చెప్తాను. ఇది ఒక ఆయిల్ కాబట్టి మనం ఏం చేస్తాం, ఏ ఆయిల్ అయినా సరే బిఫోర్ హెడ్ బాత్కి మనం ఆయిల్ అప్లై చేసుకుంటాం. సో ఇది ఈ ఆయిల్ అనేది మన హెయిర్కి, స్కాల్ప్కి మంచిగా మసాజ్ చేసుకొని ఫింగర్స్తో అండ్ మొత్తం హెయిర్ మొత్తం అప్లై చేసుకున్న 1/2 అవర్ తర్వాత మనం హెడ్ బాత్ చేయొచ్చు. ఇంకా మంచి రిజల్ట్స్ రావాలి అనుకుంటే మీకు నైట్ టైం అప్లై చేసుకొని మంచిగా పట్టుకొని మార్నింగ్ లేవగానే హెడ్ బాత్ చేస్తే హెయిర్ అనేది స్మూత్గా ఉంటుంది అండ్ హెయిర్ లాస్ ఉండదు అండ్ హెయిర్ కూడా మనకి మంచి వాల్యూమ్ పెరిగే ఛాన్సెస్ ఎక్కువ ఉంటాయి అనమాట. సో ఆయిల్ అనేది నైట్ టైం మొత్తం మనం హెడ్కి అప్లై చేయడం వల్ల అండ్ మసాజ్ చేస్తాం కాబట్టి హెయిర్ గ్రోత్కి చాలా యూజ్ అవుతుంది. ప్రోడక్ట్ లోపల ఎలా ఉందో కూడా చూద్దాం మనం. ఈ ప్రోడక్ట్ అయితే చాలా బ్యూటిఫుల్గా ఉంది, లోపల కూడా లుక్ మాత్రం సూపర్గా ఉంది. సో నేను ఒకసారి ఓపెన్ చేసి చూపెడతాను అనమాట. ఆల్రెడీ నేను 2 బాటిల్స్ తీసుకున్నాను, ఒక బాటిల్ వాడుతున్నాను. సో రివ్యూ ఇవ్వడం కోసం ఒక బాటిల్ అలానే ఉంచాను. ఇలా మనకి సేఫ్గా వస్తుందన్నమాట, ఎటువంటి లీకేజ్ లేకుండా. బాటిల్ చూసారా ఎంత క్యూట్గా ఉందో అండ్ లుక్ కూడా చాలా బ్యూటిఫుల్గా ఉంది. ఇన్నో ఆయిల్స్ వాడారు కదా, సో ఇందులో ఇన్నో ఆయిల్స్ మనం యూజ్ చేస్తున్నాం కాబట్టి స్మెల్ ఎలా ఉంటుందో అని భయపడకండి. స్మెల్ మాత్రం చాలా ప్లెజెంట్గా ఉంటుంది. అండ్ ఆఫ్ కోర్స్ ఒకసారి మీకు సో ఇలా మనకి డ్రాప్ వైజ్ పడుతుంది అనమాట. సో ఈ ఆయిల్ని ఏం చేస్తామంటే మనం ఫింగర్స్తో మంచిగా ఇలా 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 రబ్ చేసుకొని హెడ్కి మంచిగా మసాజ్ చేసుకోవాలి. అండ్ స్మెల్ చూస్తాను, స్మెల్ మాత్రానికి ఎక్సలెంట్గా ఉంది అండ్ పర్ఫ్యూమ్ స్మెల్ వస్తుంది. ఒకవేళ దీన్ని మనం అప్లై చేసుకొని బయటకు వెళ్ళినా కూడా ఎలాంటి బ్యాడ్ స్మెల్ అయితే లేదు, చాలా మంచి స్మెల్ ఉంది ఇది. లైక్ నాకైతే పర్ఫ్యూమ్ స్మెల్ వస్తుంది. ఇది ఒక డే ఇన్ మై లైఫ్ అని చెప్పుకోవచ్చు అనమాట. ఎందుకంటే మీకు ఆల్రెడీ నేను రివ్యూ చేశాను ఆయిల్ గురించి. అండ్ అదే రోజు మేము ఫోరం మాల్కి వెళ్ళాం. ఫోరం మాల్లో నాకు ఈ వీడియో ఎందుకో తీయాలనిపించింది, ఎందుకంటే చాలా బ్యూటిఫుల్ డెకరేషన్ చేశారు. సో కార్తీక మాసం అనగానే మనకి లైట్స్ ఉంటాయి మొత్తం. సో
చూసారా ఓన్లీ లైట్స్‌తో మనకి ఎలిఫెంట్‌ని క్రియేట్ చేశారనమాట. అంటే వీడియోలో ఎలా కనిపిస్తుందో నాకైతే తెలీదు కానీ అక్కడి నుంచి చూస్తే భలే అనిపించింది. మొత్తం లైట్సే దగ్గర నుంచి చూస్తే. అండ్ థీమ్ కూడా నాకు చాలా బాగా నచ్చింది. అండ్ మీకు తెలుసు కదా కార్తీక మాసంలో మనకి లైట్స్ చాలా చాలా బాగా డెకరేట్ చేసుకుంటాం కదా ప్రతి ఇంటికి. అలాగే ఇది ఫోరం మాల్ అనమాట. ఫోరం మాల్‌లో ఇలా మంచిగా డెకరేట్ చేశారు. అండ్ థీమ్ బాగా నచ్చింది నాకు. కొంచెం డిఫరెంట్‌గా అనిపించింది. ఎలిఫెంట్ మాత్రం నాకు చాలా బాగా నచ్చింది. యాక్చువల్‌గా చిన్న పిల్లలు బాగా అల్లరి చేస్తారు కదా! సో, క్రిష్ కూడా అప్పుడప్పుడు నాటీగా బాగా అల్లరి చేస్తారనమాట. దాన్ని చూసి నేను కూడా అలానే తయారవుతున్నాననమాట. సో, ఏదన్నా పట్టుకొని వాటిని ఇలా డిస్టర్బ్ చేయటం వాటిని అలా నాకు కూడా అలవాటు చేసిందనమాట. సో, ఇక్కడ ఏంటంటే మీకు కనిపిస్తున్న డ్రెస్సు ఇదొక శారీ అనమాట. సో, ఎవరికైనా అంటే సింపుల్‌గా ఇద్దరు మదర్ అండ్ డాటర్ సింపుల్‌గా కుట్టించుకోవాలనుకుంటే ఒక మంచి ఐడియా కోసం నేను ఈ వీడియో మీకు క్లిప్ పెట్టాననమాట. సో, ఒకటే శారీని ఫస్ట్ నేను మా పాపకి బ్లౌజ్ వచ్చిన పీస్‌నేమో తనకి బ్లౌజ్ స్టిచ్ చేయించాను. అండ్ శారీని కింద స్కర్ట్ లాగా స్టిచ్ చేయించాననమాట. సో, మిగతాది మనకి అటు ఇటు కాకుండా మిగిలిపోతుంది కదా! దాన్ని వేస్ట్ చేసుకోవడం ఎందుకని చెప్పేసి నేను టాప్ కుట్టించుకున్నాను. సో, టాప్ కూడా చాలా బ్యూటిఫుల్‌గా ఉందనమాట. సో, ఇద్దరం ఎప్పుడన్నా ఎక్కడికన్నా వేసుకొని వెళ్ళాలి అది ఫంక్షన్స్ కాకుండా నార్మల్‌గా టెంపుల్‌కి కానీ ఎటన్నా వెళ్ళడానికి లేకపోతే ఫంక్షన్స్‌కైనా బానే ఉంటుంది డ్రెస్సు. సో, సింపుల్‌గా ఇలా హెవీగా కాకుండా ఇలా కూడా కుట్టించుకోవచ్చన్న చిన్న థాట్‌లో నేను చేశాను కాబట్టి మీకెవరికైనా యూజ్ అవుతుందని చెప్పేసి ఈ వీడియో పెట్టడం జరిగింది. నేను ఎప్పటినుంచో వాడుతున్నాను హెయిర్ డ్రైయర్ అనమాట. ఇప్పుడు ఆ ప్రొడక్ట్‌ని మీకు రివ్యూ చేద్దామనుకున్నాను. చాలామందికి హెయిర్ డ్రైయర్లు కొనాలంటే ఏ హెయిర్ డ్రైయర్ కొనాలి? ఏదైతే బావుంటుంది అనేది చాలా డౌట్స్ ఉంటాయన్నమాట. సో, ఈ వీడియో వల్ల కొంతమందికి యూజ్ అవ్వచ్చు అనుకుంటున్నాను. నార్మల్‌గా ఇప్పుడున్న కల్చర్ ఎలా ఉందంటే అందరికీ అపార్ట్మెంట్ కల్చర్ అయిపోయేసరికి మన సన్‌కి ఎక్స్‌పోజ్ అవ్వడం చాలా తక్కువైపోయింది. అండ్ హెయిర్ డ్రై చేసుకోవడం కూడా చాలా కష్టమవుతుంది. సో, మాక్సిమం అందరూ హెయిర్ డ్రైయర్స్ కొంటారు కాబట్టి అందులో ఏది బెస్ట్ అనేది మనకి తెలీదనమాట. సో, నేను ఇలా చాలా వెతికి ఇది కొన్నాను. సో, ఇది చాలా మంచి రిజల్ట్ ఇచ్చింది. ఎక్కువగా హెయిర్ డ్రైయర్ అనేది మన హీట్ ఎక్కువ ప్రొడ్యూస్ చేసేసి మన హెయిర్‌ని బాగా డ్రై చేసేసి రఫ్ అవుతుంది. అలాగే హెయిర్ కూడా బాగా ఊడిపోతుందనమాట. సో, దీనివల్ల మనకి హెయిర్ లాస్ అవుతుంది. సో, అలా కాకుండా మనకి ఎలా కావాలంటే అలా మనం హెయిర్‌కి వార్మ్ కావాలన్నా, హీట్ కావాలన్నా, కొద్దిగా కూల్ ఎయిర్ కావాలన్నా మనకి సెట్ చేసుకునేలా ఈ ప్రోడక్ట్ ఉందనమాట. ఇదేంటంటే హవేల్స్ వారిది. ఇంకొక ప్రోడక్ట్ చూపెడుతున్నానమాట. సో, ఈ ప్రోడక్ట్ ఏంటంటే హెయిర్ డ్రైయర్ అనమాట. సో, ఈ హెయిర్ డ్రైయర్ ఏంటంటే నేను వాడుతున్న హెయిర్ డ్రైయర్ హవేల్స్ వాళ్ళది. సో, హవేల్స్ అనేది సో, ఇది నేను ట్రై చేశాను. అమెజాన్‌లో నేను బుక్ చేశాను. ఇప్పుడు వింటర్ కాబట్టి మనకి హెయిర్ త్వరగా డ్రై అవ్వదు. సో, దానివల్ల మనం హెయిర్ అనేది కోల్డ్ అవ్వడం అలా జరుగుతుంది. లేకపోతే ఒకవేళ మనం సన్‌కి వెళ్ళినా కొంచెం మనకి బాగుండదు కాబట్టి హెయిర్ డ్రైయర్ ఇప్పుడైతే అందరూ వాడుతున్నారు. సో, ఈ హెయిర్ డ్రైయర్ నేను ఎందుకు తీసుకున్నాను, దీనివల్ల యూజ్ ఏంటో మీకు కూడా చెప్తే మీకు కూడా యూజ్ ఉంటుంది కొనే వాళ్ళకని. సో, ఈ హెయిర్ డ్రైయర్ అనేది మనకి ఈ షేప్లో వచ్చింది. ఇది 1600 వోల్ట్స్ అనమాట. అండ్ ఇది మనకి ఎలా అంటే అలా ఫోల్డ్ చేసుకోవచ్చు. సో, మనం ఎక్కడికైనా దీన్ని క్యారీ చేసుకోవచ్చు. ఇలా ఉంటే ఇబ్బంది కానీ మనం ఎలా అయినా ఫోల్డ్ చేసుకోవచ్చు దీన్ని. అండ్ దీనికి మనకి ఇంకొక మంచి ఆప్షన్ వచ్చింది. నార్మల్గా ఇక్కడ మనకి 0, 1, 2 ఉంది. సో, 1 అనేది జస్ట్ వార్మ్ అనమాట. జస్ట్ నార్మల్ హీట్ వస్తుంది. సో, ఎక్కువ హీట్ పెట్టుకుంటే హెయిర్ అనేది ఊడిపోతుంది అనమాట. సో, 2 అనేది కొంచెం మనకి హెయిర్ బాగా వెట్ ఉన్నప్పుడు యూజ్ చేసుకోవడానికి కొంచెం హీట్ వస్తుంది అనమాట. లేదు మనకి హీట్ ఎయిర్ వద్దనేది హాట్గా వద్దు, కూల్ ఎయిర్ కావాలనుకున్నప్పుడు దీనిలో ఆప్షన్ ఉందన్నమాట. సో, ఇక్కడ మనకు ఒక బటన్ ఉంది కదా. సో, వీటిని ఆన్ చేసుకొని ఇది ప్రెస్ చేసుకొని ఇలా పట్టుకుంటే మనకి కూల్ ఎయిర్ వస్తుంది అనమాట. సో, దానివల్ల మనకి హెయిర్ డ్రై అవ్వడమే కాకుండా హెయిర్ డ్యామేజ్ కూడా అవ్వదు. దీనిలో మంచి ఆప్షన్ ఇది అనిపించింది. అండ్ మనకి ఏదైనా డస్ట్ పడ్డా దీన్ని ఈజీగా రిమూవ్ చేసుకోవచ్చు మనం. దీని షేప్ అయితే చాలా బాగుంది. సో, ఇది కూడా పెద్ద కాస్ట్ ఏం కాదు, 1500 బిలోనే ఉంది. అండ్ మంచి ప్రోడక్ట్ నాకు బాగా నచ్చింది కాబట్టి మీకు నేను రివ్యూ చేద్దాం అనుకున్నాను ఎప్పటి నుంచో. ఒకవేళ మీలో ఎవరికైనా హెయిర్ డ్రైయర్ కొనాలి అనిపిస్తే నేను దీన్ని రికమెండ్ చేస్తాను, హవేల్స్ వాళ్ళది. సో, దీనిలో 1200 వోల్ట్స్ ఉంది, 1600 వోల్ట్స్ అలా డిపెండ్స్ ఉందన్నమాట. సో, ఇదైతే 1600 వోల్ట్స్ అండ్ లుక్ బాగుంది, ఈజీ క్యారీ, ఎక్కడికైనా తీసుకెళ్ళిపోవచ్చు మనం. అండ్ హాట్ ఎయిర్ కొంచెం మనకి మంచి ఆప్షన్స్ ఉన్నాయన్నమాట. బాగా ఒకటే హీట్ కాకుండా నార్మల్ హీట్ అండ్ కూల్ ఎయిర్ అలా మొత్తం మనకు మంచి ఆప్షన్స్ ఉన్నాయి. సో, ఇదండి ఇవాళ బ్లాగ్. ఈ బ్లాగ్ కనుక మీకు నచ్చితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. And don't forget to subscribe our channel, Shravanti Sweet Home. Thanks for watching. Have a nice day. Bye bye.